নি? আচ্ছা, বুয়াইজি কয়টা চাইলর ফুলাও কররায় তে? ই কে রে বো? আইজি আবার কানো জুড়ানা দিলা। কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? ওই, আছি মোটামুটি বালা। ও, ই কিতা বা, আইজ আবার ই কানো রুয়ানা দিলা? মা, যে মিষ্টির কার্টন উটন লইছইন, ইয়া তো কিতা টিফিন ওগু দেখিয়ার। আইজি আবার কানো রুয়ানা দিলা? যাইতাম বুয়াইজির বাড়ি ইফতারো, ইফতারো। ও, এদিনকু যে তুমারে বুয়াইজিয়ে ফোন দিছলা, ও যেন ফুলাবো লাগি, ও আইজ যাইরায় নি? অয়। মইজির বাড়ি যে তুরা ইফতারি নিয়া দিলাইছে লাগি বুয়াইজি পাগল অই গেছে। ও, না, না, ঠিক আছে রে বো, তে অখন আইজ, মা রে, এদিন মইজির বাড়ি লইয়া গেলা এক তিন কার্টনর মিঠাই, আইজ দেখি ছয় কার্টন লইয়া যাও। না, বুয়াইজিরে নু কইছি, তা মইজির বাড়ি 1.5 কেজি নিছি, তান বাড়ি 3 কেজি নিমু। ও, তে বুঝছি রে বো, তে 3 কেজি নিরায় যখন ই ছয়টা কার্টন লাগে নি, তিনটা কার্টনে তো 3 কেজি অইবা। না, না, ইনো কার্টনর লগে হিসাব আছে। কিতা মনো করলে? মইজির বাড়ি নিছি তিনটা কার্টন, তান বাড়ি নিয়া ছয়টা কার্টন। হায় রে বা, এক ডঙ্গর মাত মাতিলে, কার্টনও নেওয়া লাগে নি ডাবুল? মাই গো, বুয়াইজিয়ে যুদি জিগাইলাইন, ইয়ো, হেন বাড়ি নিলে, ইয়ো, তিনটা কার্টনে 1.5 কেজি, মোর বাড়ি 3 কেজি দি, তিনটা কার্টন। ও, অতার লাগি লইয়া যাইরা ছয়টা। না, ঠিক আছে রে বো, তে বুয়াইজিয়ে কুনু খুঁত ধরতা পারতা নায়, নায় নি? না, নিশান তো তাইন আমারে খাওয়াইতে অইবো। ও, বুঝছি, বুঝছি রে বো। আর ই টিফিনো করি কিতা লইয়া যাও তে? মা, মইজির লাগি টিফিনও লইয়া যাইরায় না কিতা? টিফিন কিতার লাগি নিয়ার, একটা মিনিট দম লও, হুনবে। আচ্ছা, তে দেখি কিতা হুনমু। হ্যালো, বুয়াইজি, আসসালামু আলাইকুম। বুয়াইজি, কিতা খবর? আমি নু আইয়ার। না, তুমারে ফোন দিলাম, রান্দা বাড়া কেমন আগুয়াইছো? ই কিতা কও? না, না, বুয়াই দেও, বুয়াই দেও, এবার ফুলাও বুয়াইছো না নি? ইস, আসর আজান অইয়া লয়, মাংস রান্দায় কুন বালা? বুয়াইজি, আরেকখান কথা, আর কেউরে দাওয়াত দিছো নি? দিছো না নি? না, না, আর দাওয়াত কেউরুর দেওয়ার দরকার নাই। আচ্ছা, বুয়াইজি, কয়টা চাইলর ফুলাও কররায় তে? ই কিতা কও, তিনটা? কইয়ার বুয়াইজি, অউ যে তুমি আমার লাগি অততা বানাইরায়, ইতা খাইতো কে? তুমি তো ইফতার অক্ত খাইয়া আর ইতা খাইতায় নায়। না, আমি ইখান বুঝিয়ার, তুমি বেশি খাইলে দম বাড়িও, গ্যাস বাড়ি যিবো। আমিও তো বুয়াইজি, ইফতার অক্ত বেশ খাইতে পারি না, খাইতে পারলেও ইফতারর বাদে। ওই গো বুয়াইজি, তুমি তো ইফতার অক্ত যা খাইবা খাইলায়, মুইও ইফতার অক্ত বেশি খাইতে পারি না। তে এক কাম করিও, মুই এক টিফিন এগু লইয়া আইয়ার, ও টিফিন এগু দিলাইও, বাদে আমি খাইমু। ও ভাই, হুনো ভাই, ইনি কিতা কইন? না, রাগু কররায়। রাগ যুদি করো, তে আর বাদ দেও, টিফিন থইয়া আইগিয়া। ও গো বুয়াইজি, আমি তা বুঝিয়ার, তুমি অততা খাইতে পারতায় নায়, ও আমি টিফিন এগু লইছি। আচ্ছা, তে বুয়াইজি, আমি আইয়ার, তুমি রান্দা বান্দা করা শেষ করো। ইয়া মাবুদ, ই কি অবস্থা বা? তুমার তো শরম বলতেউ নাই। অউ যে ইফতার যাইরায়, চিন্তা কররায় নি, খাইয়া লইয়া ইতা করি টিফিন টিফিন লইয়া যাইরায়। অত বেশি বুঝিলিলে, তান বাড়িত বেটা খাওরা নাই। হায় রে বা, খাওরা নাই অইলো করিয়ার লাগি তুমি অউ টিফিন লইয়া যাইতায় নি, গিয়া খাইয়া আবার লইয়াও আইতায়, আবার কইরা আনিয়া বাড়িত খাইতায়। হুনো, দুনিয়াত তো শরম তুকাইবার, শরম তুকাইও না। দুনিয়াত যুদি শরম তুকাও, তে খাওয়া যায় না। আর তুই যে অত মাত মাতিরে, মোর ইগুইনতর, মুই কত টেকা খরচ করছি, মোর ইগুইনতর দাম নাই নি? কত খরচ করছো? 3 কেজি মিঠাই সর্বোচ্চ অইতে 600 অইবো। তে 600 টেকা দে বেটা উসুল করি আইতে অইবো। হুন রে বা, আমি বুয়াইজির বাড়ি ইফতারি লইয়া যাইয়ার। আমার বুঝ আমি বুঝমু। তুই অত বেশি বুঝিস না। আচ্ছা রে বা, তুমার বুঝ তুমি বুঝো, অইলে তুমার শরম নাই যে আমি একটা জিনিস ভাবিয়া পাইলাম না। আমার বুয়াইজিনে শরম করতো কিতা? ইয়া আল্লাহ, আঞ্জ অই গেছে রে। মুই যাই গিয়া, পৌঁছিতে পৌঁছিতে আঞ্জ অইবো, দেখি সাইডে সাইডে। যাইরায় কিনি? ওই, ওই। বস, মা, তে আর যাও রে বো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও।